కాలేమన్న పాట పాడతాడు తమ్ముడు, నువ్వు పాడతావా? నువ్వు పాడతావా? పాడవు. కానీ నీకు వచ్చిరాని పాటే పాడతావు చూడు. యేసయ్యా స్తోత్రం అయ్యానే చెవొగ్గుతాడంట. నేను స్తుతిస్తే నాకే నచ్చదు, నేను పాడితే మా ఇంటి వాళ్ళకి నచ్చదు, హ్యాపీని గొడవ అంటారు, పెద్ద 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 సింగర్ లాగా పాడుతావు అని ఎగతాళి చేస్తారు. ఎన్నిక లేనిదయ్యా నా స్తుతి. తమ్ముడు నిజం ఇది, చెల్లి నిజం రా తల్లి, ఇది నిజం. ఎన్నికలేని నా స్తుతి కోసము అన్నా, నువ్వు కొంచెం బాగానే పాడతావు కదా, నీ స్తుతి ఎందుకు ఎన్నిక లేనిది అని మీరు అడుగుతారు కదా. చెబుతా, దేవదూతల గానంతో పోల్చుకుంటే నేను పాడే గానం ఏ పాటిది? ఎంత వచ్చింది అది? దేవదూతల గొంతులు ఎక్కడ, వాళ్ళ మహిమ ఎక్కడ, వాళ్ళు దేవుణ్ణి వర్షిప్ చేసేది ఎక్కడ? నా గొంతు నేను మహిమపరిచేది. అందుకే అటు పాడుకున్నా. కెరూబులు శరాపులు మహాదూతలు నిత్యము నిన్ను స్తుతింపగను. ఎన్నికలేని నా స్తుతి కోసము, ఎన్నికలేని నా స్తుతి కోసము మిగులాశతో చూచుచుంటివా. ఆరాధనే చేయనా, ఆనందమే పొందనా. నా స్థితి కోసం చూస్తున్నావా? నేను చేసే ఆరాధన కోసం చూస్తున్నావా? నేను చెల్లించే స్తోత్రాల కోసం చూస్తున్నావా? కెరూబులు శరాపులు దూతలు కోట్ల కొలదిగా నిన్ను సన్నతిస్తున్నారే. పాపినయ్యా, మట్టి పురుగుని, దౌర్భాగ్యుని నేనెంత. నా స్తుతి నీకు ఇష్టమైందా? చెవియోగ్యం ఆలకిస్తావా? అట్లయితే పాడతా. దేవా నా దేవుడవు నీవేనని, నామది నేలే రారాజు నీవేనని,